안녕하세요. 네, 오늘 배 작업할 거는요. 이제 배 저장하기 위해서 선별 꼭지 작업 해가지고 선별해서 저온 저장고에 넣는 작업을 하고 있습니다. 저장은 이제 배를 한 번에 다 팔 수 없기 때문에 추후 이제 구정이나 그 이후에 팔려고 그래서 이제 저장 작업을 하고 있습니다. 저장은 보통 6, 7월까지 저 같은 경우는 하고 있고요. 늦게까지 하시는 분들은 8월 달까지도 하고 있습니다. 유의할 점은 이제 저장 들어갈 때 뭐 썩는 거나 이런 부패가 될 수 있는 경우가 좀 많이 있기 때문에 이제 선별 작업을 잘 해서 저장고에 집어넣어야 될 것 같고요. 이제 창고 저장 들어가기 전에 창고 살균 작업을 좀 해서 청소 관리 좀 하고 이제 박스도 좀 깔끔하게 해서 이제 부패가 세균이 잘 안 들어서 부패가 안 될 수 있게끔 해주면 좋을 것 같고요. 그리고 이제 에틸렌가스가 발생하기 때문에 이제 거의 저 같은 경우는 저온저장고 들어갈 때 10도씨부터 해서 이제 들어간 다음에는 이제 온도를 차츰 낮춰서 그리고 이제 에틸렌가스를 뭐 주 2회 정도는 환풍기를 틀어서 이렇게 0도까지 내려가기 때까지 그렇게 하고 있거든요. 그렇게 하면 좀 부패가 좀 덜 되는 것 같고요. 그런 식으로 해서 저장을 하게 되면 좀 오래 가는 것 같아요. 저장을 하게 되면요, 일단은 배를 따고 한 15일 정도, 10일에서 15일 정도 이제 예냉 작업을 하고 난 다음에 선별 작업을 해서 저온 저장고에 들어가게 되면 아무래도 이제 숙성 기간이 좀 생기는 것 같아요. 그래서 수분이 좀 날아가면서 당도가 좀 더 올라가는 현상이죠. 그러다 보니 저장해서 뒀다가 먹게 되면 당도가 더 좋다고 볼 수 있습니다. 올해 같은 경우에는 이상기후 때문에 그 배가 갈라지거나 데인 게 좀 많거든요. 그러다 보니까는 그런 기후변화 대응할 수 있는 방법을 조금 더 좀 생각해 봐야 되지 않을까라는 생각을 좀 해보고 있고요. 그리고 이제 수확이 다 끝난 후에 이제 병해충이 많은 가수원이나 뭐 이런 데 같은 경우는 반드시 살충제를 한 번 더 쳐줘서 이제 내년을 위해서 한 번 더 약을 쳐주는 게 좋지 않을까라는 생각을 해봅니다. 지금 말씀드렸듯이 다음에 저희가 수확을 하고 나서 저희 집은 이제 다른 쪽은 살충제가 이제 벌레가 별로 없었는데 한쪽 가수원이 좀 어느 정도 있는 거라서 전반적으로 살충제 도포를 해서 내년을 위해서 약을 처리하고요. 그리고 이제 내년에 꽃론을 위해서 이제 아미노산제나 그리고 요즘에 뭐 살균제나 살충제를 혼합해서 한 번 더 이제 소독을 할까 합니다.